อย่าใช้ชีวิตแบบประมาทเด้อ ให้พากันสั่งสมสิ่งที่มันเป็นบุญเป็นกุศลซะ ให้ทานมั่ง สวดมนต์มั่ง รักษาศีลมั่ง อิหยังก็ว่าไป เพื่อให้มันเกิดกลายเป็นกำลังไปในภายภาคหน้า แม้นมันบ่ได้ชาตินี้ มันก็ย่างอยู่ในทางไปทางตรงแล้ว บ่ตกบ่หล่ม บ่ตกบ่หล่ม บ่ออกนอกลู่นอกทาง นั่นแหล้ว อันนี้คือจั่งเฮานี่แหละ ที่พากันมาคอยสั่งสมไป ทรงฌาน เจริญฌาน อานาปานสติไป ให้ทานวัตถุสิ่งของได้ก็ให้ไป บ่มีแนววัตถุสิ่งของให้ทานก็ให้กำลังเป็นทาน บ่มีกำลังเป็นทานก็ให้สติปัญญาเป็นทาน เอิ้นว่าให้ธรรมะทาน แนะนำผู้นั้นผู้นี้ไปหม่องหั้นเด้อ อุ้ย เพิ่นเทศน์ดีดี เพิ่นแสดงธรรมแบบนั้นแบบนี้เด้อ นี่เอิ้นสั่งสม จั่งซั้น และการต่อไปในภายภาคหน้า การบรรลุธรรมของคนเป็นหยังจึงต่างกัน บางองค์บรรลุธรรมอย่างรวดเร็ว บางองค์บรรลุในขณะที่น้อมจิตเพื่อที่จะฟังธรรม เรียกว่าบรรลุด้วยการฟังก็มี ใช่ปะล่ะ เพราะว่าเขาเจ้าสั่งสมไว้แล้ว ใช่ปะนี่ บรรลุด้วยการแสดงธรรมก็มี คนผู้นั้นบ่ทันบรรลุหยัง คนผู้แสดงธรรม เข้าใจบ่ล่ะ บ่ได้บรรลุหยัง แต่ว่าเพิ่นนำคำสอนต่างๆ ออกมาจากไตรปิฎกมั่ง ออกมาจากการทรงจำนั่นนี่มา แล้วเพิ่นก็พยายามที่แสดงธรรม ขยายข้อความธรรมต่างๆ ขยายไป เจ้าของบรรลุเอง เข้าใจบ่ล่ะ บรรลุในขณะที่แสดงธรรม นี่ บางคน บางก็บรรลุเพราะการได้ยินได้ฟังธรรม บรรลุด้วยการทำสมาธิภาวนา นี่อันที่สาม อันที่สี่ บรรลุด้วยการทำความเห็นให้ตรง ตัวนี้สิอธิบายให้ฟังว่าทำความเห็นให้ตรงเป็นจั่งใด สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ พวกนี้บาดสิตายสุดท้ายบรรลุ เข้าใจบ่นี่ มีความเห็นถูกต้องตามความเป็นจริง ไม่ได้เชื่อสิ่งศักดิ์สิทธิ์ ไม่ได้เชื่อวันเดือนปีเกิด ไม่ได้เชื่อใดๆ ทั้งสิ้น เชื่อธรรม เชื่อกรรม เชื่อกรรมตามผลของกรรม นี่คือเชื่อตามความเป็นจริง เข้าใจบ่นี่ เห็นตามความเป็นจริงแบบนี้ คิดก็ตามบัดนี้ สัมมาสังกัปโป ดำริ คือการคิดในขณะที่ตา หู จมูก ลิ้น กาย พวกเฮากระทบสัมผัสแล้ว ความคิด คิดแต่ถึงกับความจริง สัมมาวาจา พูดแต่สิ่งที่มันเป็นจริง ความจริงทั้งนั้น สัมมากัมมันโต สัมมาอาชีโว ประกอบอาชีพสุจริตพร้อม มิจฉาวานิชา อาชีพที่เป็นเครื่องขวางพระนิพพาน บ่เฮ็ด เลิกเด็ดขาด นี่ นั่นแหล้ว สัมมาอาชีโว สัมมากัมมันโต การกระทำหยังก็แล้วแต่ ล้วนแล้วแต่ทำตามความเป็นจริง คำว่ากระทำตามความจริงนี่นะ บางคนกระทำการบูชายัญบวงสรวงเพื่อให้สิ่งศักดิ์สิทธิ์ นี่คือมันบ่มีแล้ว มันดีแต่ข้อแรกแล้ว เข้าใจบ่ มันบ่มีเด้ กระทำนี่กระทำนั่น ที่เกิดเห็นผลจริงได้ การกระทำของตนนี่ตามความจริง นั่นแหละ สัมมาวายาโม ความเพียรชอบ มีความเพียรตามความเป็นจริง บ่ได้พยายามที่สิบ่เป็นผลสำเร็จ แน่ พยายามที่สิสวดมนต์ขอร้องอ้อนวอนเพื่อให้สิ่งศักดิ์สิทธิ์มาดลบันให้ บ่มี พยายามทั้งกายทั้งวาจาทั้งเจ้าของเองเลย เข้าใจบ่นี่ พยายามเฮ็ดไป สักวันหนึ่งก็ต้องสำเร็จจั่งซี้แหม บ่แม่นพยายามที่สิสวดมนต์ขอร้องอ้อนวอนจั่งซี้นะ นั่นแหละ จะเกิดกลายเป็นสัมมาสติ สัมมาสติสิระลึกได้บัดนี้ ระลึกตั้งแต่สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต วายาโม จนถึงสัมมาสติ ระลึกความผิดพลาดผิดถูก หรือจริงหรือไม่จริงเพียงประการใด นี่ มันก็กลายเป็นสัมมาสมาธิเอง เข้าใจบ่นี่ เป็นสมาธิที่ถูกต้อง โดยบ่ได้มานั่งท่าสมาธิ เข้าใจบ่นี่ จั่งซั้นแหละ มันก็เป็นสัมมาญาณทัศนะ เป็นความเห็นที่ถูกแล้ว แต่ว่าก็เป็นสัมมาวิมุตติเอง เข้าใจบ่นี่ แล้วก็ไปจั่งซั้นเด้ล่ะ